엄청 나오죠? 올류 카니발 블로우 모터인데요. 한번 분해해 봤어요. 블로우 모터를 차에서 탈거하기 위해서 나사 3발을 이렇게 한 발, 두 발, 3발을 탈거해야 되는데 뭐 어렵진 않아요. 십자드래퍼로 하셔도 되고 전동건 있으시면 전동건으로 보조석 의자를 뒤로 완전히 밀어내시고 작업 공간을 확보하시고 풀러내시면 풀러낼 수 있을 것 같아요. 그 다음에 요거를 빼낼 때 이 모터에 껴져 있는 전원잭이 엄청 안 빠져요. 그리고 꽉 눌러서, 아니면 저 같은 경우는 너무 안 빠져서 이렇게 잭을 롱로우도 눌러주고 비틀어가면서 뺐어요. 그리고 블로우 모터에 이 바람 일으키는 게 엄청 더럽죠. 이게 뭔 때인지 모르겠어요. 기름때인 것 같아요. 이게 손에 묻으면 이 물걸레로 닦아도 닦아지지가 않아요. 이게 엄청 더럽네요. 닦아지긴 닦아지는데 손에 묻으면 이게 까맣게 남네요. 물로 닦아도 안 없어지고. 일단 손을 씻어야겠습니다. 우선은 대충 큰 거는 좀 닦아 놓고요. 이 모터를 분리하실 때 이렇게 돼 있어요. 여기 클립 하나, 둘, 그 다음에 3개. 반대편에도 하나, 둘, 3개. 이런 오리발이라는 제품 하나 구매하셔서 이렇게 살살 부러지지 않게 살살 이렇게 올려서 밀으시면 하나씩 빼시면 이렇게 쏙 빠져요. 나중에 다시 재조립 하실 때도 이 전원잭 요게 요 부위에 오게, 그리고 여기 고무 완충기 달려있죠? 쏙 맞아요. 이렇게 끼우시고 다시 요 케이스 씌우시고 클립대로 하시면 되는데, 이걸 분해한 이유가 뭐 인터넷에 보면, 지금도 잠깐 사이 가루 많이 떨어졌죠? 인터넷에 보면 이 모터의 에어건으로 이제 바람을 일으켜서 이 안에 뭐 가루 같은 걸 다 털어내는데, 이게 뭔지는 모르겠어요. 기름때 같은데, 기름가루 같은데 카본인지 뭔지 안 닦아져요. 남아요, 자국이. 털면 또 나오고요. 저한테는 에어건이 없어서 그냥 이렇게 털어서 하는 걸로 하고 있어요. 이렇게 털어내면 좀 블로우 모터의 수명도 좀 길어지겠죠? 엄청 나와요. 아까도 이 영상 찍기 전에 몇 번 쳤는데 이렇게 콩콩콩 가루가 엄청 많이 나왔어요. 에어건이 있으신 분들은 에어건으로 좀 많이 불어내세요. 저같이 에어건이 없으신 분들은 이렇게 털어내시고요. 엄청 나오죠? 그리고 깨끗한 뭐 행주나 걸레로 이런 플라스틱에 모다가 닿는 부위부터 해서, 어차피 다 블로우 모터를 통해서 바람이 실내로 들어가는 거니까 깨끗하게 닦아주시면 좋을 것 같아요. 냄새도 좀 덜 나고, 이런 안 쓴 칫솔 같은 걸로 뭐 퐁퐁이나 뭐 이런 걸 묻히셔서 하셔도 되고요. 여기도 갈색처럼 보이는데, 여기 갈색처럼, 이게 다 가루예요. 뭔가 닦으면 이렇게 되죠. 저는 이 다용도 세정제 요거를 사용을 해서 약품을 이제 뿌려줄 거예요. 골고루. 이게 한번 제가 아까 살짝 닦아봤는데 안 닦이더라고요. 약품을 쓰지 않고서는 이게
때가 안 져요. 기름때인지 무슨 때인지. 그래서 다용도 세정제를 좀 내기고요. 어우, 벌써부터 끓물이 줄줄 나오네요. 막 북한은 제가 보유하고 있는 스팀지로 청소를 해볼 거예요. 때가 안 나가요. 스팀기로는 안 될 것 같네요. 그럼 그 다음으로 제가 가지고 있는 다른 장비로 한번 해볼게요. 다용도 세정제를 써서 아까 제가 그 고압 세척기 저 휴대용으로 갖고 있는 그걸로 했는데 요 사이사이는 잘 안 빠지더라고요. 그래서 사용한 게 아무리 생각해도 손에 묻었던, 지금 손 깨끗하죠? 손에 묻었던 것들이 기름때인 것 같아서 요 다용도 세정제 말고 타르 제거제 요걸 한번 뿌려봤어요. 지금 싹 녹아내리더라고요. 여러분도 다용도 세정제랑 타르 제거제 이런 걸 좀 뿌려가면서 나중에 이제 물로 깨끗하게 세척하시면 깨끗하게 결과물을 얻을 수 있을 것 같아요. 이 청소하면서 느낀 건데 냄새가 그 아저씨들 땀 냄새, 발 냄새 뭐 요 정도, 네. 제 냄새죠. 예. 그런 냄새가 많이 나더라고요. 근데 지금은 향기롭습니다. 청소가 다 됐으니까 이제 조립을 해야죠. 깨끗하게 청소했고요. 아까도 말씀드렸지만 조립할 때 여기 네모난 부위 여기에 들어가도록 이렇게 딱 고무가 세 군데가 체결이 되고요. 그 다음에 이렇게 핀 이빨을 잘 맞추셔서 딸깍딸깍 딸깍딸깍 그러면 끝났고요. 네. 그 다음에 탈거할 때 나오는 클립 잘 보관하시고요. 그리고 요 이빨이 타원형의 이렇게 일자가 되어 있죠. 타원형식으로 요 이빨을 잘 맞추시고요. 요게 처음에 뺄 땐 되게 힘들었어요. 근데 좀 빼시다 보면 요령이 생길 거예요. 그 요령까지는 제가 어떻게 할 수가 없고 공구를 쓰시는 공구가 다 다르니까 이렇게 끝까지 넣어 주시고요. 클립을 채워 주시되 롱로즈나 장비로 잘 채워주시고요. 이제 바람이 좀 냄새가 덜하겠네요. 내시경 카메라 하나 구매해봤어요. 뭐 인터넷에 뭐 몇만원 하던데 요 까만 게 내시경 카메라고요. 요게 이제 LED가 켜지고요. 테두리에
요 와이어 뭐라고 해야 되죠? 요거에 이제 이렇게 묶었어요. 이 전선만으로는 안에 진입하면 힘이 없고 자꾸 이렇게 축축 처져서 볼 수가 없어서 이렇게 묶었고요. 여기 끝에는 이렇게 스마트폰 8핀으로 되어 있어요. 그러니까 스마트폰에 꽂아서 영상을 보기도 하고 녹화도 할 수 있죠. 한번 진입을 해서 제 거 에바 상태가 어떤지 보려고요. 에바 상태를 보고, 저는 에어컨 틀어봤는데 냄새가 안 나더라고요. 근데 에어컨 끈 상태에서 바람만 일으켰을 때도 냄새가 나서 그때 블로어 모터를 청소한 거고요. 에바 상태를 한번 봐볼게요. 에어컨 에바는 여기 블로어 모터가 있던 자리고요. 보조석에서 이쪽 운전석 쪽으로 요 자리에 에바가 있더라고요. 그래서 요 블로어 모터 자리로 내시경 카메라를 진입을 해서, 세척하시는 분들로 진입을 하시겠죠. 저 안쪽을 보면 에바가 이쪽에 이렇게 있더라고요. 그래서 저는 이제 에바 상태를 보고 청소를 할지 말지, 청소를 할 거면 어떤 장비로 할지 고민을 좀 해봐야겠죠. 한번 내시경으로 찍어 볼게요. 자, 진입을 합니다. 어디가 위고 어디가 아래인지 잘 모르겠네요. 다시 진입을 해서 제 거 에바네요. 깨끗해요. 많이 더럽지 않습니다. 전문가님들이 보셨을 때는 더럽다고 생각하실 수도 있겠지만, 제가 봤을 때는 그렇게 많이 들어온 상태는 아닌 것 같아요. 그렇게 더럽지 않아요. 제가 봤을 때는 깨끗한 것 같습니다. 분해는 영상을 남기지 못했는데, 조립하는 데 있어서 역순이니까 여러분들이 한번 봐주시고요. 요게 블로어 모터 3개예요. 그리고 이제 위치는 잭을 맞춰서, 여기 잭이 들어가니까요, 요 잭 구멍에 맞춰서 이쪽 넣어 볼게요. 다시 여기 보시면 나사구멍, 여기 나사구멍, 요거를 맞춰서 딱 맞춰주시고, 손으로 간단하게 살짝 체결해 주시고요. 전동건으로 전동건이 있으신 분들은 전동건을 쓰시고요. 없으신 분들은 드라이버로. 자, 어느 정도 됐고요. 그 다음에 이쪽도 제일 힘든 게 저 안쪽이에요. 보이지 않기 때문에 감으로 해야 되는데, 보이는 쪽을 먼저 체결해 주시는 게 좋을 것 같아요. 자, 이제 안 보이는 곳, 요 안쪽, 영상에는 보이는데 작업하는 저한테는 안 보입니다. 여기 감으로 만져서, 여기 구멍 있네요. 여기다가 나사를 손으로 이렇게 쪼아 놓고요. 감으로 십자 이빨 맞추고요. 이렇게 하시고, 이 잭을 잘 이빨을 잘 맞춰서요. 딸깍 하면 끝났고요. 이렇게 하면 조립이 되고요. 분해하실 때는 요걸 먼저 푸세요. 안쪽 거를. 그리고 요걸 빼고, 여기 안쪽에 있는 나사, 요 나사를 풀고, 요 나사를 풀으면 툭 빠질 때 받아줄 수가 있어요. 근데 먼저 앞쪽 걸 먼저 풀고 요걸 나중에 푸시면
얘는 쳐져 있는데 나사는 풀어야 되고, 그러니까 여기 쳐지면서 얘가 벌어지면서 나사가 더 빡빡하게 안 풀리니까 요걸 먼저 푸시고 고정된 상태에서 잡아주시면서 양쪽 두 개를 풀러주시면 쉽게 빠질 거예요. 이렇게 블로우 모터 청소 끝났습니다. 여러분도 한번 해보세요. 그렇게 오랜 시간이 걸리지 않네요.